ผมยังอ่านว่ากับเมียว่า เอ้า อีกไปโลด มันนั่น เซาออกยามใดก็ตัดต้นขายเลย ผมว่า บ้านนี้ โอ้ย ผมบ่ตัดแล้ว บ้านนี้ โอ้ย ผมบ่ตัดแล้ว วันนี้ผมอยู่ที่บ้านเหล่าสมป่อย ตำบลหยังไงนี่ นาทมครับ ตำบลนาทม อำเภอนาทม จังหวัดนครพนม ผมอยู่กับอ้ายผู้ซอยหยังครับนี่ วิมลครับ อ้ายผู้ซอยวิมลนะครับเด้อครับ พี่น้องจำสวนยางสวนนี้ได้ไหมครับ ก่อนหน้านี้ยางเฮามันเป็นจังไดอ้าย ลองเว้าสู่ฟังแหน่ มันดำๆ เปลือกแตกๆ เปลือกบ่มีน้ำยางเลย แต่สมัยตะกี้บ่มีน้ำยางแม่นบ่ มีมันก็สองสามต้น จังได้กรีดต้นหนึ่งเว้น โอ้ เว้นหลายมันเถาะ ครับ นี่คือทั้งๆ น่ะ ครับ มันคือเริ่มได้กรีดไปเบิดแล้ว ที่ความรู้สึกของผมนี่เนาะ ว่ามันดีขึ้นมานี่ประมาณ 80 เปอร์เซ็นต์ ประมาณ 80 เปอร์เซ็นต์ครับ เกินครึ่ง เกินครึ่ง ต้นมันสิเปลี่ยนสี ต้นสิเปลี่ยนสีเนาะ แต่ก่อนมันสิเป็นดำๆ ด่างๆ คือหมาดำหมาด่างนะ เออ มันเป็นแห้ง ๆ ครับ ตอนนี้มันออกเป็นสีแบบ สีแดงๆ ครับ สีแดง ๆ คือเปลือกแดงนะครับ คือต้นแดง มีนวลนะ ครับ ครับ แม่น แล้วบัดนี้น้ำยางนี่ได้ขึ้นจังได น้ำยาง น้ำยางมันสิเพิ่มขึ้นเรื่อยๆ ตั้งแต่ผมฉีดมานี่ ครับ เพิ่มขึ้นจากตั้งแต่กี้ ตั้งแต่บ่ทันได้ใส่เลยนี่ มันได้เทื่อละจักโลยางเฮา ยามฝนมันออกหลายที่สุดนี่ ทายานี่มันสิได้อยู่ประมาณ 280 90 เท่านั้น อ๋อ ตั้งแต่สมัยตะกี้เฮาทายา ครับ ครับ มื้อนี้ได้หลายปานใด นัดล่าสุด นัดล่าสุดบางยามมันได้ ได้หลายปานใด 340 กว่าโล 340 กว่าโล อ๋อ หกมีดเนาะ ใช้หกมีด ยางจักต้น ประมาณ 500 ต้น ประมาณ 500 ต้น ครับ 500 ต้นได้ 300 กว่าโลก็ออกเพิ่มอยู่เนาะ ครับ ผมว่าถ้าได้ใส่ต่อไปเรื่อยๆ ผมว่ายางผมนี่คืนสภาพแบบ 100 เปอร์เซ็นต์ ผมว่า แบบ 100 เปอร์เซ็นต์เลยเนาะ ครับ แต่ขนาดนี้มาขึ้นมาแล้ว 80 เปอร์เซ็นต์แล้ว ครับ พี่น้องครับ ปุ๋ยที่สิเฮ็ดให้คืนสภาพมาได้ฮอด 80 เปอร์เซ็นต์ได้นี่หั่น หายากอยู่แม่นบ่อ้าย หายาก ผมใส่มาหลายแล้ว เคยใส่หลายยี่ห้อแล้วแม่นบ่ โอ้ย นับบ่ถ้วนแล้ว นับบ่ถ้วนแล้ว กองข้างเฮือนนี่เต็มอะยะ แม่นเบิด เอาเบิ่งนำโทรศัพท์เนี่ย เขาว่าหยังดี ผมก็เอามาใส่ สั่งมา สั่งมาคือกันนะ ครับ สั่งมา เขาว่าได้ดีก็ได้แม่นบ่ แม่นครับ ครับ แม่นบ่ เห็นผลครับ เห็นผล ผมเว้าแบบเต็มปากเลย เว้าแบบเต็มปากเลย ครับ อันนี้ผมเชื่อ ผมปักใจเชื่อเลยตัวนี้ เชื่อจักเปอร์เซ็นต์น่ะนี่ เชื่ออาจารย์กันหาจักเปอร์เซ็นต์ เต็มใจเลย เต็ม 100 เลย ครับ เต็ม 100 เชื่ออีหลี เชื่ออีหลีเนาะ เชื่ออีหลีเนาะ อ่ะ โอ้ น้ำเงามันเห็นบ่ ครับ กาบเก่ามันสิหลุดออก ครับ บัดนี้มันสร้างกาบใหม่ขึ้นมา ครับ ขนาด นี่แหละคือการสร้างเนื้อ การสร้างเนื้อใหม่ อดีต ครับ นี่ ตั้งแต่กี่ปีกายนี่ เฮาเบิ่งหม่องนี่ มันคือจังสิบ่หลุดออกเทื่อนี่เนาะ มันก็ดำเลยอาจารย์ นี่ครับ นี่คือการเจริญเติบโตนะครับนี่ นี่คือการเจริญเติบโตก็คือ เปลือกเก่ามันสิหลุดออก เปลือกใหม่มันสิขึ้นมาครับ ครับ มันสิเป็นสีใหม่เลยเด้บัดนี้ จะเป็นสีแดงหุ่นๆ เลยบัดนี้ เห็น ครับ พี่น้องครับ เบิ่งครับ นี่ ขนาดเห็นว่า บ้านนี้อัน ครับ ถ้าเฮากรีดแล้วเฮาเซากรีดจัก 3-4 มื้อ เฮามากรีดมันสิเป็นเปลือกเขียวๆ เขียว เปลือกสีเขียวเลยบ่ คือมันเกิดใหม่เลย ขึ้นมาเลยนะ มันซ่อมสร้างเนื้อใหม่ แม่น สร้าง ครับ เรื่องสร้างนี่ สร้าง แน่นอนไอ้ดีสุดยอด เร็ว แน่นอนไอ้ดีสุดยอด เร็วขนาดแม่นบ่ ครับ สร้างเร็วขนาด ขนาดไหนเห็นบ่ แฮงแกะแฮงออกไปเจ๊ก ปีกายนี่หั่น เฮามาเห็นต้นยางนี่ คือจังยางคือสิบ่ออกเนาะ โอ้ย มันบ่ออก โอ้ย มันบ่ออก ผมยังอ่านว่ากับเมียว่า เอ้า เฮ็ดไปโลด มันนั่น เซาออกยามใดก็ตัดต้นขายเลย ตัดต้นขายเลย ตัดต้นขายเลย ว่า โอ้ย ผมบ่ตัดแล้วว่ะ เออ แผลเก่าๆ ที่เฮากรีดแล้วบ่โดนนี่ เฮาไปจิกมีดใส่มันก็ออกครับ ตอกลิ้นนี่ตอกเลิกบ่ได้ ตอกเลิกบ่ได้ ครับ มันสิไหลออกมานำลิ้นนี่ถิ่มไปเบิด น้ำยางไหล ครับ น้ำยางมันแห้ง ครับ น้ำฝนนี่ โอ้ย ออกอีหลี ออก ออกอีหลีจ้า พี่ มาเบิ่ง มันออกอีหลีติ ออก การันตีเลย นี่ น้ำฝน ต้นน้อยๆ นี่ครับ มันได้ส่ำนี้ก็ ครับ ถือว่า ไหนอาจารย์เนี่ยนะ เห็นบ่ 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 ครับ โอ้ นี่ มันกำลังซ่อมใหม่ โอ้ย หม่องนี่กรีดได้อีก โอ้ย ครับ มันแดงจึ่ง ตะกี้ผมอ่านว่าสิห้วย กรีดไปกรีดมามันบ่เป็นก็ตัดโทษว่าผมว่า บัดนี้แดงจึ่งขึ่งพี่น้องเอ้ย เอาเบิ่ง เบิ่งพี่น้องเบิ่ง งาม บัดนี้แดงจึ่งขึ่งครับ คันของผู้ใดนี่แดงจึ่งขึ่งสิ แสดงว่าอาหารสมบูรณ์แล้วนี่ เบิ่งเอาโลดครับ นี่ คันปุ๋ยตัวใด หรือกรดอะมิโนตัวใดเฮ็ดให้กกยาง เป็นแบบนี้ เป็นแบบนี้ได้หั่น แสดงว่าใส่โลดครับ ยี่ห้อหยังก็อย่ามัน แม่นครับ ยี่ห้อหยังก็อย่ามัน คันมันเฮ็ดให้ยางสร้างเนื้อเยื่อได้เร็ว สร้างเซลล์ใหม่ขึ้นมาได้เร็ว สร้างท่อน้ำยางได้เร็วๆ นี่ใส่โลด แม่นครับ ยี่ห้อหยังก็อย่าไปตีมัน ครับ แต่ว่ามันหาบ่เห็นดอก ครับ แต่ว่ามันหายากจักหน่อย ครับ มันบ่แม่นตัวนี้หั่น ผมนี่ใส่มาคักแล้ว ประเภทต้นยา อันยาใส่ยางนี่ ประเภทปุ๋ยพ่นยางนี่ว่าติ ครับ